శ్రీరామ జన్మభూమి తీర్థక్షేత్ర ట్రస్ట్ ఆధ్వర్యంలో రామ మందిరం నిర్మాణం కోసం నిధి సేకరణ అభియాన్ ఉద్యమంలో భాగంగా మందమరి మండలంలో భారీ బైక్ ర్యాలీ నిర్వహించారు. ఈ సందర్భంగా మందమరి యాపల్ సంత పాలచెట్టు దొర్ల బంగ్లా సిర్కే ఏరియాతో పాటు మందమరి మార్కెట్ పురవీధుల్లో జై శ్రీరామ్ అంటూ నినాదాలు చేస్తూ ఈ కార్యక్రమం పైన అవగాహన కల్పించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ బైక్ ర్యాలీ యొక్క ముఖ్య ఉద్దేశం అయోధ్యలో నిర్మించబోయే భవ్య రామ మందిరంలో ప్రతి ఒక్క హిందువు భాగస్వామి కావాలని తెలియజేయడం కోసం జీవించడం జరుగుతుందని వారు అన్నారు. అలానే జనవరి 20 నుండి ఫిబ్రవరి 10 వరకు నిధి సమర్పణ కార్యక్రమాన్ని విజయవంతం చేయుట కొరకై ఇందులో వివిధ క్షేత్రాలు అనగా ఆర్ఎస్ఎస్, విశ్వ హిందూ పరిషత్, బజరంగల్, బీజేవైఎం, హిందూ వాహిని, హిందూ ఉత్సవ కమిటీ, ధార్మిక సంస్థలు, టీం పంచముఖి, టీం సాయిరాం, టీం సరస్వతి, శిశుమందిర్, మార్కెట్ దుకాణదారులు పాల్గొని విజయవంతం చేయడం ఎంతో సంతోషంగా ఉందని వారు అన్నారు. అలానే ప్రతి ఒక్క హిందువు తమ బాధ్యతగా ఈ కార్యక్రమంలో పాల్పంచుకోవాల్సిందిగా వారు పిలుపునిచ్చారు. మన భారతదేశం మొత్తంలో ఆనందంతో వెలువరిస్తున్నటువంటి రోజు. ఎందుకంటే ఒక 500 సంవత్సరాల క్రితం మన యొక్క రాముని యొక్క గుడిని కూల్చి గోపురం కట్టినటువంటి దుష్టుల పాలనను అంతమొందించి ఇవాళ మనం కోరుకున్నటువంటి రాముడు ఒకరికి కాదు, ప్రతి ఒక్క హిందువుకి, ప్రతి ఒక్క భారతీయ పౌరునికి ఇష్టమైనటువంటి దేవుడు, ఆదర్శ పురుషుడు, ఆదర్శ దేవుడు. ఆయన యొక్క అందరికీ ఇష్టమైనటువంటి దేవుడు. కాబట్టి ఈరోజు ఆయన యొక్క ఆలోచన ప్రతి గడప గడపకు, ప్రతి ఇంటింటికి చేరాలనే ఉద్దేశంతోనే ఇవాళ అయోధ్యలో రామ మందిరాన్ని నిర్మాణం చేసుకోవడం కోసము సుప్రీంకోర్టు కూడా అనుకూలంగా తీర్పు ఇవ్వడం జరిగింది. దానికి ఆగస్టు 5వ తేదీ నాడు మన గౌరవ ప్రధాని నరేంద్ర మోడీ గారు కూడా శిలా పూజ చేసి భూమి పూజ చేయడం జరిగింది. దీంట్లో భాగంగా ఏ ఒక్కరి పేరుతోని నిర్మించకుండా ప్రతి ఒక్క హిందువు, ప్రతి ఒక్క కుటుంబము పాల్గొని రాముని యొక్క కార్యం లోపల భాగస్వాములు కావాలి. అలనాడు రామసేతును నిర్మించేటప్పుడు కూడా ఒక వృధ సాయం చేసిన అన్నట్టు ఇక్కడ కూడా మనం వృధ సాయం కాదు, వృధ శక్తి, తన శక్తిని మించి రామకార్యం లోపల పాల్గొనాలి. ఇవాళ మందమారి నగరం లోపల వేలాది మంది హిందూ బంధువులందరూ బయటకు వచ్చేసి ఒక ర్యాలీగా నిర్వహిస్తున్నారు. ఇది ఏంటి? ఎందుకంటే అయోధ్య రామ జన్మభూమి యొక్క తీర్థ క్షేత్ర ట్రస్ట్ పేరుతోని ఈ నెల 15వ తేదీ నుండి వచ్చే నెల ఫిబ్రవరి 27వ తేదీ వరకు నెల రోజుల పాటు ఈ యొక్క ఉద్యమం జరుగుతుంది. ఈ ఉద్యమం లోపల ప్రతి ఒక్క హిందువుకు రాముని యొక్క గుడి నిర్మాణం జరుగుతుంది. మీ వంతుగా మీరు ఏ విధంగా సహకారం చేయగలుగుతారో ఆ విధంగా చేయండి. ఇది చందాలు వసూలు చేసేది కాదు. చందాలు దేవునికి ఇప్పటికే జమ అయినటువంటి నిధి ఉంది, ఇంకా జమ అవుతుంది, చాలా మంది జమ అవుతుంది. కానీ హిందువులో ఉన్నటువంటి చైతన్యం రావాలి. ఇప్పుడు మందమరి నగరంలో చూస్తే ఇవాళ తక్కువ మంది కనిపిస్తున్నారు, వేలాది మంది, లక్షలాది మంది రావాలి. హిందూ ధర్మానికి హాని జరుగుతుందంటే వెంటనే సంధించేటువంటి కావాలి. ఎవరు ఒకరు భయపెట్టిస్తే భయపడి ఇంట్లో మూల కూర్చుండి ఉండాల్సిన అవసరం లేదు, ఎవరికి భయపడాల్సిన అవసరం లేదు. ఇది రామకార్యం లోపల అందరూ పాల్గొనాలి. ఏ క్షేత్రమైనా ఎవరైనా రావాల్సిందే. ఏ యొక్క రాజకీయ పార్టీ యొక్క సొత్తు కాదు, ఏ యొక్క కులానికి సొత్తు కాదు. ప్రతి ఒక్క భారతీయుంది, ప్రతి ఒక్క హిందువుది రాముని యొక్క మందిర ఆకాంక్ష. ఇది జాతీయ చిహ్నం. భారతదేశంలో పుట్టినటువంటి ప్రతి పౌరుని యొక్క హక్కు రాముని జన్మభూమి యొక్క నిర్మాణం జరగాల్సిందే. ఈ భవ్యమైన రామ మందిర నిర్మాణం జరిగేటువంటి కార్యక్రమం లోపల ఇవాళ రేపు 2 రోజుల పాటు దేశం మొత్తం లోపల ర్యాలీలు జరుగుతున్నాయి. 20వ తేదీ నుండి ఫిబ్రవరి 10వ తేదీ వరకు మన తెలంగాణ ప్రాంతంలో ప్రతి డోర్ టు డోర్, ప్రతి గడపకు ముసలి, ముక్కి, పిల్ల, జల్ల తేడా లేకుండా ప్రతి ఒక్కరిని కలవాలి. ప్రతి ఒక్కరి లోపల చైతన్యం రావాలి. హిందుత్వానికి హాని జరిగినప్పుడు వెంటనే స్పందించేటువంటి గుణం రావాలి. ఈ రాముని యొక్క కార్యంతోనే మన యొక్క పని జరగాలి. ఈ యొక్క రామ మందిరమే మనము ఇలా కట్టుకున్నాడు కాదు, ఇంకా కట్టుకోవాల్సింది కాశీ దేవాలయం ఉంది, ఇంకా కృష్ణుడు పుట్టినటువంటి దేవాలయం ఉంది, మధుర. ఇవన్నీ మన తురుస్కుల పాలన లోపల చాలా దేవాలయాలు నేలమట్టం అయినవి. ఈ తురుస్కుల పాలన నేలమట్టం చేసినాం, కానీ మన స్వాభిమానాన్ని నిలుపుకోలేకపోయినాం. ఇవాళ రామ మందిరంతోనే మనము నెక్స్ట్ అన్ని దేవాలయాలు మనం నిర్మాణం చేసుకోవాలి, అన్ని దేవాలయాలను కాపాడుకోవాలి, అన్ని మాన్యాలను మనం కాపాడుకోవాలి. రామకార్యమే మనకు శ్రీరామ రక్ష. కాబట్టి శ్రీరామ జన్మభూమి ట్రస్ట్ క్షేత్ర ట్రస్ట్ ఆధ్వర్యంలో వివిధ క్షేత్రాల ఉద్దేశించి రామ మందిర నిర్మాణం కోసం ర్యాలీ తీయడం జరిగిందండి. దీనిలో భాగంగా BMS, హిందూ వాహిని, బజరంగల్, విశ్వ హిందూ పరిషత్, బీజేపీ, BMS, బీజేవైఎం ఇలాంటి RSS కార్యకర్తలందరూ కూడా
పార్టీలకు అతీతంగా పార్టీ ఏ పార్టీ కూడా లేకుండా పార్టీలకు అతీతంగా రామ మందిర నిర్మాణం కొరకు కృషి చేస్తున్న సామాన్య హిందువులందరూ ఈ ర్యాలీలో పాల్గొనడం జరిగింది. సహాయ సహకారాలు అందించాలని మరి విశ్వ హిందూ పరిషత్ బజరంగ్ దళ్ RSS తరఫున కోరుతున్నాము.